ދަރިފުޅަށް މިހާރު ދެ ވާހަކަ ކިޔާދެވިއްޖެއެއްނު. ދެން އަވަހަށް ޝަހާދަތް ކިޔާ. ލާ އިލާހަ. ލާ އިލާހަ. އިއްލައްލާހު. އިއްލައްލާހު. މުޙައްމަދަ. މުޙައްމަދަ. ރަސޫލުއްލާހި. ރަސޫލުއްލާހި. އަޝްހަދު. އަޝްހަދު. އައްލާ އިލާހަ. އައްލާ އިލާހަ. އިއްލައްލާހު. އިއްލައްލާހު. ވަ އަޝްހަދު. ވަ އަޝްހަދު. އަންނަ. އަންނަ. މުޙައްމަދަ. މުޙައްމަދަ. ރަސޫލުއްލާހި. ރަސޫލުއްލާހި. ޞައްލައްލާހު. ޞައްލައްލާހު. ޢަލައިހި ވަސައްލަމް. ޢަލައިހި ވަސައްލަމް. ބައްޕާ. ކީކޭ ދަރިފުޅާ؟ ކޮންއިރަކުންތަ އަޅުގަނޑު ބައްޕައަށް ޝަހާދަތް ކިޔާދޭނީ؟ އެ ދުވަސް އައިމަ ބައްޕަ ބުނާނަމޭ ދަރިފުޅާ. ދެން އަވަހަށް ބައްސައި ނިދާ. ކޮންމެ އިންސާނަކުވެސް މި ދުނިޔޭގެ އަލިކަމަށް އަންނަނީ ކުށެއް ނެތް ސާފު ގޮތުގަ. އިލާހީ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކޮންމެ އިންސާނެއްގެ ކުރިމަތީގަވެސް ހެޔޮ މަގާ ނުބައި މަގު އޮވޭ. އޭނާގެ ފުރިހަމަ ވިސްނުމުން އިޚްތިޔާރު ކުރުމަށްޓަކާ. ހެޔޮ ވިސްނުމުގެ ބޭނުންކޮށްގެން ދުނިޔޭގެ ހިތްފަސޭހަކަމާ އާޚިރަތުގެ ބާއްޖަވެރިކަން ލިބިގަންނަ މީހުންނަކީ ޙަޤީޤީ ބުއްދިވެރިން. ދެ ދުނިޔޭގެ ނަސީބުވެރިން. އަޅުގަނޑަކީ އާއިލާގަ އެންމެ ދޮށްޓަށް ހުރި މީހާ. ދެން މުއްސަނދި ނޫން ކަމުގަވިޔަސް އިރާދަކުރެއްވިޔާ ތަނަވަސް އާއިލާއެއް. ހަގަށް ތިބޭ އިތުރު ހަތް ކުދިން. ދެން އޭނާ ދޭތެރޭ ވަރަށް ރަނގަޅު އުއްމީދު ކުރިން. ދެން ވަރަށް ރަނގަޅު ކުއްޖަކަށް، ވަރަށް މޮޅު ކުއްޖަކަށް ވޭތޯ ދެން ވަރަށް މަސައްކަތްކޮށް، ވަރަށް ބޮޑު އުއްމީދެއް ކުރިން އޭނާ ރަނގަޅު ކުއްޖަކަށް ވޭތޯ. ދެން މަންމަ ބައްޕަގެ މި ދޮށީ މީހާ ކަމަށް ވާތީ ކަންނޭނގެ ވަރަށް ލޯބިވޭ ހަގީގަތުގަ. އެންމެ ކުޑަ ކުއްޖާއަށް ވެސް ނުދޭ އެއްޗެއް އަހަންނަށް ދޭ. ގޭގަ ކަރުދިޔަކޮޅެއް ހަދާލިޔަސް އޭގެ ބިސް ވެސް ބާއްވާނެ އަހަންނަށް. އާއިލާ ތެރޭގަ ލޯބި ދީ، ލޯބި ލިބި، އަދި އެކަކު އަނެކަކަށް ވަރަށް ގުޅިގެން އިރާދަކުރެއްވިޔާ އުޅެވެމުން އައީ. ދެން ވެދާނެ ފަހަރެއްގަ މަންމަގެ ބައްޕަގެ އަދި އެހެން ދަރިއެއް ނޫނީ އެހެން ކައިވެންޏެއް ވެފަ ނެތީމަ ކަމަށް ވެސް. އެންމެ ކުޑައިރުއްސުރެ ބޭބެއާ އެކީގަ ވާގޮތަކީ އެންމެ ކުޑައިރުއްސުރެ ވެސް ބޭބެ އުޅެނީ ވަރަށް އެކުވެރިކޮށް އުޅެނީ. ވާހަކައަކީ ތިމާގެ މީހެއްގެ ހަމަ އެއްބަނޑު އެއްބަފާ ބޭބެގެ އިތުރުން އެންމެ ގާތް އެކުވެރިޔަކާ ވެސް އެއްގޮތަށް މަސައްކަތް ކުރަމުން ދިޔަ. ދެން ކުޅިވަރު ކުޅެން އަތިރިމައްޗަށް މިހެން ގޮސް އުޅޭއިރު ވެސް ކުޑައިރު ވެސް ބޭބެ ހުންނާތީ ވަރަށް ގިނަ ކަންތައްތަކުން ރަނގަޅު ގޮތްތަކެއް ދިމާ. މިސާލަކަށް ތޮޅޭ ކަހަލަ މައްސަލައެއް ދިމާވިޔަސް ބޭބެ ހުރީމަ ބޭބެގެ ފަރާތުން ހިމާޔަތް ލިބޭ. އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ބޭބެ ފަރާތުން ކުޑައިރު ދިމާވެފަ އެބަހުރި. ދަރިފުޅާ، މަންމަ ބުނަމެއްނު އަވަސް އަވަހަށް ކާކަށް ނުވާނެ ދޯ؟ އެއީ ރީތިކަމެއް ނޫނެއްނު. ވަރަށް ލަސްލަހުން މަޑުމައިތިރިކޮށް ކާންވާނެ. އޭރަށް ކާއެއްޗެއްގެ ފައިދާ ކުރާނެ. އިނގޭ؟ މަގުމަތީގަ ވަރަށް ސަކަރާތްޖަހަން ދާހިތުން ދޯ ތީނީ؟ އެއީ ރީތިކަމެއް ނޫނެއްނު ދޯ؟ ދޯ؟ ބަސްއަހަން ވާނެ އިނގޭ؟ މަގުމަތީ ސަކަރާތްޖަހާ ހަދާކަށް ނުވާނެ، އޭރަށް ހިނގާ މީހުންނަށް ވެސް އުނދަގޫވާނެ ދޯ؟ މަގުމަތީ ހުރިހާ އެންމެން ވެސް ރީތިކޮށް ހިނގަން އޮންނަ ތަނެއް ދޯ؟ ދޯ؟ ގަބޫލު ކުރަންތަ؟ ވަރަށް ބަސްއެހޭ މީނަ ދޯ؟ މަދަރުސީ ދައުރުން ނޫނީ ސްކޫލާ ހަމަޔަށް ދަންދެން ވެސް އެމީހުންގެ އަޅާލުން ލިބި، ސްކޫލަށް ގޮސް، ސްކޫލަށް ފޮނުވުމުގަޔާ، ސްކޫލަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމުގަވެސް އެމީހުން ހަމަ އެންމެ ފުރިހަމަ އެހީތެރިކަން ދެމުން ދިޔަ. އަތުގައި ހިފައިގެން ސްކޫލަށް ދާ ހަނދާން ވޭ. ކިޔެވުން ދެން ހަމަ މެދުމިނެކޭ ދެން ދެންނެވޭނީ. ދެން އެންމެ މޮޅެއް ނޫނޭ. ދެން އެކަމަކު ހަމަ އެންމެ ދެރައެއް ވެސް ނޫނޭ. ދެން ހަމަ ބަސްއަހާ ވަރަށް ރަނގަޅު ކުއްޖެކޭ ދެންނެވޭނީ. ސްކޫލަށް ދިޔަ ދިޔުމުގަ ފާސްވީމަ ނިމުނީ. ކޮންމެހެން މާމޮޅު ނަތީޖާތަކެއް ހޯދާކަށް ނުޖެހޭ. ކިޔަވަން މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ ނިމުނީ. ބައްޕަމެން ގަބޫލުކުރާ ގޮތުގަ ސްކޫލަށް ދާން ޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ ވަރަށް މަދު ދުވަހެއްގަ ނޫނިއްޔާމު ސްކޫލަށް ނުދާ އެންމެ ދުވަހެއް ވެސް ނޯންނާނެ. ކޮބާ؟ ބަޔޯ ޓެސްޓް ދަސްކުރީ؟ ކޮންމެ މޭލް ރިޕްރޮޑަކްޝަން އަހަން ދަސްކުރަން ޖެހޭތަ؟ ތިހެންވީ ފީމޭލް ރިޕްރޮޑަކްޝަން. ބޮނާ، ތިބެން އަހަރެން ދެމީހުން ވަރަށް ދަށްވާނެ އިނގޭ. އެހެންނަމަވެސް، ޕްރައިމަރީ ނިންމާ ސެކަންޑްރީއާ ހިސާބަށް ދިޔައިރު ބޮޑުވަމުން އައި. އެކަމު ހަމްޕޭ ތިބެން ދަސް ނުކޮށްވެސް ފާސްވާނެ. އެ ފީމޭލް ވީމަ. ހަމްޕޭމެން އަސްލު ހާދަ ނުލަފައޭ ދޯ. އެމީހުން ކޮށްފާނެ ކޮންމެފަދަ ކަމެއް ވެސް. ގްރޭޑް 7ކާ ހިސާބަށް ގޮސް ގްރޭޑް 7ގަ ކިޔަވަން އުޅުނުއިރުގަ ވަރަށް ތަފާތު ގްރޫޕެއް ސްކޫލްގަ އުޅެމުން ދިޔަ ހަގީގަތުގަ. އެހެން މީހުންނާ މުޅިން އޭރުގަ ސްކޫލަށް އާ ފަޓަސް ޖެހުން، ސްކޫލް ތެރޭގަ ސިނގިރޭޓް ބުން، މިކަހަލަ ބައެއް ކަންތައްތައް ކުރާ ގްރޫޕެއް އުޅެމުން ދިޔަ. ވަން، ޓޫ، ތްރީ. ކޮބާ؟ ވިންޑޭ، ބަރާބަރު. ކޮބާ އައިސީ؟ އަހަންނާ ވާދަކޮށްލާނެ މީހަކު މި ކުލާހަކު ނެތީތަ؟ ފާތުން، އަހަރެން މިބުނީ ފިރިހެނެއްގެ ވާހަކަ. އަހަރެމެން ނޫނީ ކެރޭ ބަޔަކު ނެތޭ މި ކުލާހަކު. ދޯ ހަމްޕޭ؟ ކޮބާ، ކިހިނެކޭ ވާންވީ؟ އިށީނދެ. ފޯނެއް ރަނގަޅަށް ތެޔޮ ޖަހާއްޗޭ. ރެޑީ. ކުރިއަށް. ސާބަހޭ ނާސިރު. ނާސިރު، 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 ނާސިރު. ނާސިރު ޖައްސާ. Welcome to the club. ސާބަހޭ ނާސިރު. Welcome to the club. އިނގޭ ނާސިރު. ހަމްޕޭމެން ކިހާ ކެރޭ؟ އެމީހުންނާ ކަންތައްތައް ވާނެ. ޕިޓުން ވެސް. ކިހާ ގައްޑާ؟ ފާސްވާކަށް ނުކެރޭ. ކޮންމެ ކުލާހެއްގެ ރިޕީޓު. އޭރުގަ އެއްކޮށް ސްކޫލުގަ ކްލާހުގަ އުޅުނު ކުދިން އުޅުނުގޮތް މޮޑެލްއަކަށް ނަގައިގެން އެމީހުން ކުރަމުންދިޔަ ކަންތައްތައް ބައިވެރިވެ، އެމީހުންނާ ބައިވެރިވާން ބޭނުން. އެހެންވެގެން އެމީހުންނަށް ވުރެ އަހަރެން އެޑްވާންޓޭޖް ބޮޑީ. އެއީ؟ އެއީ އަހަރެން މީ ކިޔަވަން ތިބި ކެރޭ މީހުން. އެކަމަކު އަހަރެން ނޫޅެން އެމީހުން ގުރޫޕަށް ވަންނާކަށް. އޭ ނާސިރު! ކޮންތާކަށް؟ މިދަނީ އާސިމްމެންގެ އިންޓޯލް ޖަހަންވެގެން. ހިނގާ އަހަރުމެންނާއެކު އިންޓޯލް ހަދާން. ކޮންތާކަށް؟ މިތާ ކައިރި ހޮޓަލަކަށް ދޯ ބޯނެ. އެކަމަކު. ތިޔަ ނާސިރުމެންގެ މައްސަލައަކީ މާ އަވަހަށް ބިރުގަންނަނީ. ކުލާހުގަ އަތާ ތަތްލުމަކީ ހުއްދަ ކަމެއްތަ؟ ހިނގާ۔ އަހަންނަކަށް ނުކެރޭނެ. އަހަރެން ދާނީ ގެޔަށް. އާސިމް ދެން ކެރޭ ފަހަރަކުން ދާނީ. ހިނގާ ދާން. އަހަރެން ދާނީ ގެޔަށް. މިއިނދަ ގޯޅިތެރޭ އިންނަ ވަރަށް ފައްކާ ހޮޓަލެއް. އެހެންތަ؟ އެތަނަށް ދާނެ މަސްރޮއްޓެއް ވާނެ ދޮލަނގެއް ވަރު. އެހެންތަ ވަނީ؟ ހިނގާބަ ތިވަރު ބަލާލަން ދޯ. އާ، ހިނގާ. ދެން އަނެއް ބޮޑުވެގެން އައި ދުވަސްވަރުގަ ވެސް ވަރަށް ގިނަ ކަންތައް ބޭބެގެ ހާއްސަކޮށް، ބޭބެއަކީ ކުޑައިރުއްސުރެ ވެސް ވަރަށް ޓެލެންޓެޑް މީހެއް ގޮތުގަ ފާހަގަކުރޭ. އެކަމަށް އަޅުގަނޑު ވެސް ވަރަށް ފަޚުރުވެރިވަން. ދެން އަދި މިހިރީ އަނެއް ބޭބެގެ ކޮއްކޮއެކޭ ބުނީމަ އެކަމާ ވެސް ވަރަށް ފަޚުރުވެރިވޭ. Now, what is the difference between this one and this one? Can anybody tell? Can you? You? Where is Nasir today? That is not a problem, but this is the problem today. Where is he? ބޭނުންވެއްޖެ މީހުންނާއެކު އެމީހުން އެކުރާ ކަންތައްތައް ކުރަން. ދެން ބޭނުންވީ އެމީހުންގެ ރުހުން ހޯދަން، އެ ގުރޫޕަށް ވަންނަން، އެމީހުންގެ މަގުބޫލުކަން ހޯދަން. އެގޮތަށް ބޭނުންވެގެން އެގޮތަށް ދެން މަސައްކަތް ކުރަން ފެށީ. ނާސިރު، ކޮންތާކު؟ ކުލަ. އެކައުންޓް ނުކުލައެއްނު، ކަޓުވާލީސް ރަނގަޅުވާނެ. ނާސިރު، އަހަރުން މިއުޅެނީ ހުކުރު ދުވަހު ކުޑަބަނޑޮހަށް ދާން. ވެވޭނެތަ؟ އެކަމަކު ފެރީ ހަރަދު ޗަލަވާލެވޭނީ ނާސިރު ކުޑަކުޑަ އެހީއެއް ލިބިގެން. ކިހާވަރެއް ދޭންވޭ؟ ނުދައްކަމެއްނު ޗަންދާ ނަގާ ވާހަކައެއް. އަހަންނަކަށް ނުވިސްނުނު. އާދެބެ. އާދެބެ. ޣަފޫރު މިއަދު އައި. ދޮންބެއަށް މާލެ އާދެވިއްޖެތާ ދޯ؟ ޣަފޫރު އެކަނިތަ؟ އަންވަރާ އާއިލާ ކޮންމެ މީހަކު މާލެ އަންނަން ބޭނުންވީސް އަންނާނެ. ކޮންމެ މީހެއްގެ އަތުގަ އަމިއްލަ ދޯންޏެއް އޮންނާތީ ދޯ؟ އެހެންވީމަ ކިހާ ފަސޭހަވާނެ. ބައްޕާ. ކީކޭ ދަރިފުޅާ؟ މީ ހުކުރު ދުވަހު ބަކުރުބޭ ދޯނި ހޯދަދީފާނަން. ކޮންތާކަށް ދާން؟ ދަތުރު ދާން. މާ ގިނަ ދުވަހެއް ނުވި އެމީހުންނާ ގުޅޭކަށް. އެއް ހިޔާލެއް ހުރީ. އެމީހުންގެ ރުހުން ހޯދަން ބޭނުންވާތީ، ގޯސްކަމެއް ކޮށްލަން ނިންމިޔަސް އެންމެ ފުރަތަމަ ނުކުންނާނެ އަޅުގަނޑު. އެއީ އެމީހުންނަށް، އެމީހުންގެ މަގުބޫލުކަން ހޯދަން، ގުރޫޕުގެ އެކްސެޕްޓަންސް ހޯދަން، ގަބޫލު ހޯދަން. އުސޫލުން އެ ގަބޫލު ލިބުނު، އެމީހުންގެ ރުހުން ލިބުނު، އެމީހުންގެ މެމްބަރަކަށް ވެގެން ދިޔަ. ދެން މި ވާން ފެށި ގޮތަކީ، ކުރިން ދެންނެވިހެން އާއިލާގެ އަޅާލުމާ ލޯތްބާ އަދި ކޮންމެސް ވަރަކަށް ކަންތައްތައް ބުނީމަ އެކަންތައްތައް އާއިލާގެ ތެރޭގަ މައިންބަފައިން ކޮށްދެމުން ދާތީ، އެ ރައްޓެހިން އޭގެ އެޑްވާންޓޭޖް ނަގަން ވެސް ބޭނުންވޭ. ބައެއް ކަންތައްތަކު ފައިސާ ބޭނުންވެއްޖެއްޔާ ވާހަކަ ބުނާނެ. އެ ފައިސާ މައިންބަފައިން އަތުން ހޯދަން އަހަންނަށް ވަރަށް ފަސޭހަ. އެކަހަލަ ކަންތައްތަކެއް ދިމާވެގެން ދިޔަ. ގްރޭޑް 7ގެ ފަހުކޮޅުގަ، ހަނދާންވާ ގޮތުގަ، ގްރޭޑް 7 ނިމޭ ހިސާބު، 8 ހިސާބުގަ ދާން ފެށީ ޕިކްނިކް. ޕިކްނިކް ދާން ވެސް އެމީހުން ބޭނުންކުރި ޓޫލަކީ، އެ ގްރޫޕް އެކުވެރިން ބޭނުންކުރި ޓޫލަކީ، އަޅުގަނޑަކީ އާއިލާގެ ރައްޓެހިންގެ ތެރޭގަ ވިލިގާ ނަގާ މީހުން ގިނަ. އެހެންވީމަ، އަމިއްލަ ދޯނި ގެންގުޅޭ މީހުން ކޮންމެސް ވަރަކަށް ގެންގުޅޭ ހުންނާތީ، އެމީހުންގެ އެ ގާތްކަމުގެ ސަބަބުން ހުކުރު ދުވަހު ކުޑަބަނޑޮހަށް ގޮސްލަން ދޯންޏެއް ބޭނުންވެއްޖެ ބުނެއްޖެ ވަރަށް ފަސޭހައިން ލިބޭ. އެ ދިޔައީ ވަރުބަލިވެގެން. އަހަރެމެން ކުޅެ ކުޅެ ތިބީ ނިމުނީ. ނާސިރު، ނާސިރު، ލޯ ހުޅުވާބެ. ދަމާބެ. އަމްޕުއްލެ. ކޮންމެ ކަމަކީ ދިރިއުޅުމަށް ކުރާ ދަތުރެއް މިވެސް. ކަމް އޮން. ޕުލް. ކަމް އޮން ނާސިރު. ޕުލް. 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 ޕުލް، ޕުލް، ނާސިރު. ވަން މޯ، ޕްލީޒް، ނާސިރު. ޕުލް. ނާސިރު، އަދި ދެތިން ޕުލް. ކަމް އޮން، ނާސިރު. ޔެސް، ނާސިރު. ޕުލް، ނާސިރު. ޕުލް. ކަމް އޮން. ނާސިރު. ނާސިރު. ޕުލް. ޕުލް. ޕުލް، ނާސިރު. ކަމް އޮން. ނާސިރު. އެއްލާނުލާތި. އެއްލާނުލާތި. ސާބަހޭ ނާސިރު. ކިހިނެއް ތިހެދީ؟ ނާސިރު. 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 ހޭއި. އޭ ނާސިރު. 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 ކަލޭ އޯކޭތަ؟ ނާސިރު. ކީއްވެ މަށޭ ބަލީ؟ ކޯޗެއް މަށަށް ދިނީ؟ ކީއްވެ މަށޭ ބަލީ؟ ކަމް އޮން. ނާސިރު. ހާސް ނުވޭ. ހާސް ނުވޭ. ހާސްވާވަރަކަށް ވާނީ ހާސް. ހަމަޖެހިބަލަ. ހަމްޕެ، މަ މާލެ ގެންދޭ. ބޯނެ. މަ ބޭނުން މާލެ ދާން. ބޯނެ. މަ ގެންދޭ. ހިނގާ ދާން މާލެ ދާން. ތެދުވޭ. ހާސް ނުވޭ. ނާސިރު ތެދުވޭ. ނާސިރު. އޭ. އޭ. ނާސިރު އޭ. ތެދުވޭ. އެމީހުންގެ ރުހުން ހޯދަން އެއްކަލަ ކުރީގަ ބުނި ކައްޓާވާން ވެގެން، އެ ގުރޫޕުގެ އެކްސެޕްޓަންސް ހޯދަން ވެގެން ހަމަ ޔެސްއޭ ބުނި. ހިތުގެ އިނދޭ ވަރަށް ބޮޑު ބިރުވެރިކަމެއް. އެކަމަކު އާނއެކޭ ބުނި. ސިނގިރޭޓް ދިއްކޮށްލީމަ ހިފި. ފުރަތަމަ ހަމަ ދަމާލި. ވަރަށް އުނދަގޫވި. އިހުސާސް ކުރެވެނީ ބޮވެނީއޭ. މި ބޮވެނީ ސިނގިރޭޓެކޭ މި ބޮވެނީ. މަނާކަމެކޭ މި ކުރެވުނީ. އެއްގޮތަކަށްވެސް ކޮށްގެން ވާވަރު ކަމެއް ނޫނޭ މި ކުރެވުނީ. އެ ދަތުރު ނިންމާފަ ގެޔަށް އައިއިރުވެސް އެ ބިރުވެރިކަން ހިތުތެރޭގަ. އަހަރެން މިއީ ވަރަށް ވިޔާނުދާ ކަމެއް ކޮށްފައޭ. މި ދަނީ މަންމާ. ދަރިފުޅާ، ދަތުރު ވަރަށް މަޖާތަ؟ ދަރިފުޅު ކިހިނެއްތަ މާ މަޑުން ތި އިންނަނީ؟ ހަތަރުދަމު މޫދުގަ ގައިގަ ރިއްސާތީ މި އުޅެނީ. ދަތުރު ވަރަށް ބޮލުވީމަ ނިދި އައިސް ދޯ ތި އިނީ؟ ދަރިފުޅުމެން ބަލާ ޣަފޫރުބެ ގަޑިއަށް ދިޔަ ދޯ؟ ބަނޑަހަކަށް ނުދޭ ޣަފޫރުބެ. އެއީ؟ ޣަފޫރުބެ ބުނެފައި އޮތީ ހުކުރު ދުވަސްދުވަހު ދޯނި ލިބޭނޭ. ބައްޕާ، ސިނގިރޭޓް ބުއީމަ ކެންސަރު ޖެހޭތަ؟ އާ، ދަރިފުޅާ. ކެންސަރު ޖެހޭނެ. އަދި ވަރަށް ގިނަ ނޭދެވޭ އަސަރުތައް ހަށިގަނޑަށް ކުރާނެ. ދަރިފުޅާ ނިކަން އެކަހަލަ ކަމެއް ނުކުރައްޗޭ. އާ މަންމާ، އަހަރެން ނުކުރާނަން. ބައްޕަވެސް އެ ބުނީ ނޫންތަ ކެންސަރު ޖެހޭ ކަމެކޭ. ކޮން ވަހެއް އެ ދުވަނީ؟ އެބަ ދުވާ. ރަޝީދާ، ކޮން ވަހެއްތަ އެ ދުވަނީ؟